హాయ్! నేను మీ వంశీని. ఈరోజు మీ ముందుకైతే చాలా రకాల ఫ్రిడ్జెస్ ఉన్నాయి. అండ్ ఇంకోటి లైవ్‌లో అయితే ప్రూఫ్ చూపించబోతున్నా. ఎందుకంటే చాలా మందికున్న డౌట్ ఏంటంటే ఫ్రిడ్జ్ ఏంటి? మోడల్ ఏంటి? అని అడుగుతున్నారు. ఈ మోడల్స్ వచ్చేసరికి 3 స్టార్ రేటింగ్ ఉన్న ఫ్రిడ్జ్ అయితే. అండ్ ఇంకోటి దీని కెపాసిటీ వచ్చేసరికి 516 లీటర్స్. దీనికొచ్చేసరికి 10 ఇయర్స్ వారంటీ అయితే ఇస్తున్నారు. దీన్ని మనం ఎలా చెక్ చేస్తామంటే జస్ట్ మనం ఇక్కడ ఉన్న స్కానర్ ద్వారా స్కాన్ చేసుకున్నాక ఇక్కడ మోడల్ నంబర్స్ అయితే వస్తాయి. మోడల్ నంబర్స్ వచ్చాక మనం ఇట్లా డ్రాగ్ చేసుకొని చూసుకుంటే ఆన్‌లైన్ ప్రైస్ అయితే ఉంటాయి. ఇది వచ్చేసరికి ఫ్లిప్‌కార్ట్ అండ్ ఎల్‌జీ స్టోర్‌లో వచ్చేసరికి 69,490 రూపీస్ పడుతుంది. అండ్ ఫ్లిప్‌కార్ట్ లో వచ్చేసరికి 63,000 పడుతుంది. ఆఫర్ లో ఎంత ప్రైస్ ఉందో చూడండి. కార్డ్స్ అన్ని యూస్ చేయగా 60,600 రూపీస్ ఉంది. బట్ మనం ఇచ్చే ప్రైస్ వచ్చేసరికి కేవలం 49,000 రూపీస్ మాత్రమే ఇస్తున్నా. మీకు ఎటువంటి డౌట్ ఉన్నా కింద ఉన్న నెంబర్ కాల్ చేయండి. మన స్టోర్ అయితే విజిట్ చేయండి. మన స్టోర్ వచ్చేసరికి విజయవాడ అండ్ హైదరాబాద్ లో ఉన్నాయి. కాల్ చేయడం మాత్రం మర్చిపోమాకండి. థ్యాంక్ యూ సో మచ్.